청주에도 튤립이 장관을 이루는 명소가 탄생했습니다. 벌써 입소문을 타고 있다는데요. 신미희 기자가 다녀왔습니다. 그 시간 때문에 유치... 빨갛고 노란 봄꽃의 여왕. 십만송이 튤립의 향연이 펼쳐지고 있는 청주 무남생태공원. 우연히 들렀다 마주친 이국적인 풍경은 뜻밖의 선물이 됐습니다. 아이들하고 산책 나왔는데 여기 꽃이 너무 이뻐서 청주에 이런 곳이 있다니 너무 놀랐네요. 예뻐서 왔어요. 꽃처럼 예쁜 소녀들의 웃음도, 튤립의 꽃말처럼 청춘의 사랑도 한 장의 사진 속 좋은 추억으로 담겼습니다. 집 근처에 와가지고 이 사진이라도 남기니까 되게 봄 끝자락에서 되게 좋은 것 같아요. 아장아장 꼬마부터 지팡이 쥔 노인까지 예상치 못한 대박 행렬에 십만송이 튤립 관리에도 즐거운 비상이 걸렸습니다. 지난 주말 강풍에 꽃잎이 찢겨 나간 자리에 새 꽃을 옮겨 심는 작업이 한창인데 잦은 비가 또 복병입니다. 여분의 꽃 같은 거를 보식을 해가지고 지금 보식 작업을 해서 이용하시는 분들이 더 이제 이쁜 상태의 꽃을 볼 수 있게끔 유지를 하고 있습니다. 한 공무원의 아이디어로 탄생한 도심 속 튤립 정원은 이번 주말 절정을 이룰 것으로 보입니다. MBC 뉴스 신미희입니다.